นี่ก็เป็นภาพนาทำเนินบ้านโคกสะอาดได้ มื้อนี้เพิ่นดูดน้ำใส่นา ดำไฮ่ดำนาได้ทำเนิน เพิ่นได้เปรียบตอนเพิ่นมีห้วยพี่น้องนี่ อยู่บ้านโคกสะอาด ตำบลนาตาล มื้อนี้มีการดำไฮ่ดำนาได้ ทีมงานของทำเน่นได้จ้างมาดำนาได้ มื้อนี้ทำเน่นเพิ่นจ้างคนมาดำนา นาทำเน่นเบิ่งอันนี้ มื้อนี้มื้องามยามดีได้ มื้อนี้ทำเน่นจ้างผู้ช่วยเอ็ดได้มาดำนา อยู่บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย นาลุงผู้ข้าละ นาทำเน่นนี่ นาลุงผู้ข้า ปันคำผสม มื้อนี้เอาภาพบรรยากาศเขาเจ้าดำไฮ่ดำนาได้ 13 คนได้ เขาเจ้าว่าจ้างมามื้อนี้ วันละ 400 บาทนะ ถ้างานหนึ่งก็ 200 บาท นี่คือเป็นภาพคนดำนา นาทำเน่น บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยได้ ผู้ช่วยแอดเพิ่นก็ดำนาไวแต่ได้พุ่น ศิษย์เอกของทำเน่น ว่าง่าย อนาคตได้ อนาคตโมเน่เป็นหมอทำนา เพิ่นก็เป็นศิษย์เอกของทำเน่น บรรยากาศกะเขาเจ้าดำนา มีน้ำได้ มื้อนี้นาทำเน่นนี่ มีน้ำมีในได้ เนื่องจากเพิ่นดูดจากห้วยนี่แหละ นี่ห้วยวังสังแก้ว ขึ้นไปใส่นาเพิ่น ทำเน่นบ้านโคกสะอาดนี่ ไผอยากเบิ่งดวงกะมาเบิ่งได้เด้อพี่น้องเอ้ย ทำเน่นนี่เพิ่นบ่ได้มีคู่มีคายได้ ให้ก็เอา บ่ให้เพิ่นก็เบิ่งให้ได้ ทำเน่นนี่ แต่มื้อนี้เพิ่นบ่ว่างได้ เพิ่นรับลูกค้า คนมาเบิ่งดวงเพิ่นอยู่เฮือนพุ้นละ สิมีแต่อันคนรับจ้างได้มาดำนาเพิ่นมื้อนี้ แต่เพิ่นหาบ่ว่าง เพิ่นเบิ่งดวงให้คน ทำเน่นบ้านโคกสะอาด แต่ละมื้อมาก็สิมีคนมาเบิ่งดวงคู่มื้อได้ ทำเน่นบ้านโคกสะอาด ตำบลนาตาล แม่นไผอยากมาเบิ่งดวงก็มาได้เด้อพี่น้องเด้อ บ้านทำเน่น บ้านโคกสะอาด ตำบลนาตาล มื้อนี้ดำนาเพิ่นน่ะ เพิ่นบ่ได้มาเด้ เพิ่นคาคนเบิ่งดวง เพิ่นเลยบ่ได้มาทำเน่นมื้อนี้ มาแต่ศิษย์เอกเพิ่นได้ ผู้ช่วยแอดมามื้อนี้ ทำเน่นหาบ่ได้มา เพิ่นบ่ว่าง เนื่องจากแขกมาเบิ่งดวงหลาย ว่าง่าย มาทำเน่น มาคู่มื้อเด้ คนมาเบิ่งดวงทำเน่นบ้านโคกสะอาดนี่ เมื่อวานนี่ก็คนก็หลายได้เมื่อวาน ผู้ข้าไปเห็นคนหลายได้บ้านทำเน่นเมื่อวาน คนมาเบิ่งดวง มาไกลทั้งมานครพนมบ่ได้เมื่อวานนี่ รถมาทางนครพนมก็หลายคันนะ เขาเจ้ามาเบิ่งดวง บ้านทำเน่นบ้านโคกสะอาด ไผอยากงัวหายควายเหีย หรือว่าผัวหนีปะ หรือว่าเมียหนีปะ ก็เบิ่งดวงได้ ว่าง่าย เหียอยู่หม่องใดก็มาเบิ่งเพิ่นได้ในบ้านทำเน่น ไผมีปัญหาเรื่องไสยศาสตร์มาหาทำเน่น บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย นี่คือเหตุการณ์เขาเจ้าดำนาทำเน่น อยู่บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ตอนเช้าของวันที่ 21 เดี๋ยวมื้อนี้ ทำเน่นจ้างดำนาได้มื้อนี้ ทั้งหมด 13 คนได้ดำนาทำเน่นมื้อนี้